오늘 어둠의 권세를 이기신 그리스도라는 제목으로 하나님의 말씀을 今日 증거하겠습니다. は暗闇の力を打ち破ったイエス様という題を持って御言葉を伝えたいと思います。 오늘 본문의 말씀은 베드로의 설교 내용입니다. 今日の本文の御言葉はペテロの説教の内容です。 베드로는 성령의 충만함을 받고 설교를 했습니다. ペテロは聖霊に満たされて説教しました。 성령에 충만한 사람은 예수님을 전하게 되어 있습니다. 満たされた人、聖霊に満たされた人はイエス様を証しするようになっています。 왜냐하면 성령은 예수님을 증거하는 영이기 때문에 な 그렇습니다. ぜならば聖霊というのはイエス・キリストを証しする霊が聖霊だからです。 할렐루야. アメン。 여러분들 가운데 성령으로 충만해 계십니까? 皆さんの中に聖霊様いっぱいに満たされていますか？ 그렇다면 우리들의 입술에서 예수님을 증거해야 될 줄로 믿습니다. そうでしたら私たちの口からイエス・キリストは生きておられると証ししなくてはなりません。 성령에 충만한 사람은 예수님을 증거하지 않고서는 견딜 수가 없습니다. 聖霊に満たされた人はイエス・キリストを伝えなくては我慢できません。 오늘 베드로는 성령에 충만하여 설교를 합니다. 今日のペテロは聖霊に満たされてメッセージをしました。 그랬더니 3천 명의 사람들이 그 얘기를 듣고 회개를 하고 예수님을 영접합니다. そうしますとその説教を聞いて3000人の人が悔い改めイエス・キリストを受け入れました。 우리가 성령에 충만하여 예수님을 증거할 때 그럴 때 예수님의 이름이 다른 사람들에게도 들어갈 줄로 믿습니다. 私たちが聖霊に満たされて伝えるときに他の人にもその聖霊が伝わると信じます。 오늘 그가 설교한 내용 가운데 하나는 부활의 예수님을 증거한 내용이었습니다. 今日の内容はですね、一つはイエス・キリストが蘇られたということでありました。 예수님은 죽은 가운데서 부활하셨습니다 하고 얘기한 것입니다. イエス・キリストは死から蘇られましたという内容でありました。 예수님이 죽은 가운데서 부활하신 것을 여러분 믿습니까? 皆さんイエス・キリストが死の中から蘇られたことを信じられますか？ 우리도 장차 부활할 것을 믿습니까? またイエス様だけでなく私たちも将来蘇ることを信じますか？アメン。 할렐루야. アメン。 우리도 그것 때문에 예수님 믿는 겁니다. 私たちもそこに希望があるからイエス・キリストを信じるのであります。 영원히 살 삶을 우리 주님께서 약속하셨습니다. 永遠の命をイエス様は約束してくださいました。 예수님은 어둠의 권세를 부서뜨렸습니다. イエス・キリストは暗闇の力を破りました。 어둠의 세력을 이기셨습니다. そして暗闇の力に打ち勝たれました。 이겼다라는 말은 어디에 자주 사용됩니까? 勝った、打ち勝ったという言葉はどこでよく使うでしょうか？ 이긴 사람이 있으면 진 사람이 있습니다. 勝った人がいる一方で負けた人がいるはずですね。 이것을 승패라고 얘기합니다. これを勝敗と言います。 스포츠 경기에서 이런 용어를 자주 사용하기도 ス 하고요. ポーツではこのような言葉をよく使いますね。 그리고 전쟁에서도 사용합니다. また戦争でも使います。 북한이 지금 미사일을 준비하고 핵을 준비하고 전쟁의 위협을 하고 있습니다. 北朝鮮は今ミサイルを持って核を持って戦争の危機を煽っていますが、 한국은 그것을 위해서 준비를 합니다. 韓国もそれについて今待機しています。準備しています。 군사적으로 동맹국인 미국에서는 스텔기를 갖다가 한국에 보냈습니다. 軍事的な同盟国でありますアメリカがス 스텔기. テル機をですね、飛行機ですね、韓国に送りました。 스텔기는 레이더에 포착이 안 됩니다. これはレーダーに取られない、レーダーにキャッチされない飛行機だそうです。 거기서 재래식 무기를 사용한다 그러는데 지하 60m까지 폭탄이 파고 들어간대요. そこから撃たれました爆弾は地下60メートルまで撃ち込まれる爆弾が撃てると言われています。 지하에서 그 폭탄이 터지면요 인공적인 지진이 일어난답니다. そしてそのような奥深くまで爆弾が撃ち込まれますと人工的な地震を起こすことができるそうです。 북한에는 깊은 방카가 굉장히 많습니다. 北朝鮮には深い 호라나. ホラー穴がたくさんありますけれども、 지진이 일어나면 그것이 다 무너진다는 거죠. 地震が起こればそれが全部壊れると思います。 그래서 스텔기를 내가 보냈다라는 것은 그런 위협적인 내용이 담겨 있는 것입니다. このステル機を韓国に送ったということはそのような危機がありますということを意図しているわけです。 여러분 왜 핵을 만듭니까? なぜ核ミサイルを作るんでしょうか？ 왜 스텔기를 왜 보냅니까? なぜステル機を送るんですか？ 이기려고 그러는 겁니다. 勝つためにそうするでしょう。 진다는 것은 무엇입니까? 負けるということは 내가 그 상대방의 지배하에 들어간다는 겁니다. 相手のその支配下に自分が入るということを意味します。 만약에 아주 바람직하고 놀라운 그런 환상적인 나라가 나를 지배해 준다면 얼마나 좋겠습니까? 素晴らしい幻想的な美しい国が自分を支配するとすればどんなにいいでしょうか？ 그렇지만 여러분 공산주의가 지배하는데 세상에서 잘된 나라 하나도 없습니다. でも共産主義が支配した国が今までうまくなった豊かになった国は一つもありません。 러시아 혁명을 일으킨 그런 러시아도 망했습니다. ロシアも滅びました。
구소련이죠. 旧ソ連と言われていま 지금 す。 그래서 러시아로 바뀌었습니다. 今ロシアに変わりましたけれども、 경제가 굉장히 힘듭니다. 非常な経済不況に陥っておりますけれども、 그 혁명을 본받아서 중국에도 공산당을 창설했습니다. その真似をして中国も共産党を作りました。 아, 중국도 엉망이었습니다. 中国もめちゃくちゃであります。 이제 그것을 포기하고 이제 자본주의를 들여옵니다. 今資本主義を取り入れようとしております。 민주주의도 民 들어갑니다. 主主義も入っています。 그때 중국이 좀 잘 살기 その 시작했습니다. ように共産主義をちょっと排除したところ、このように豊かな国となりました。 세상에서 공산주의가 남은 북한밖에 없습니다. 今共産主義が残っている国は北朝鮮しかありません。 굉장히 못 살지 않습니까? 本当に貧しい国になってしまい 세계가 まし 다 た。 알고 있습니다. 世界中が認めるところであります。 그렇지만 사람들에게 그렇지 않다고 자기들 나라 자국민들에게는 그렇게 얘기를 합니다. でも北朝鮮にいる人たちはそうではないと言い張ります。 지상 천국이라고 얘기합니다. 史上王国だ、天国だと言います。 정말 그렇습니까? 本当にそうでしょうか？ 정말 좋은 나라라면 지배를 당해도 좋을 겁니다. 本当にいい国であればそこの国の支配を受けたいと思うでしょう。 그러나 그렇지 않기 때문에 지배당하고 싫기 때문에 안 된다고 얘기하는 겁니다. でもそれが嫌だから脱北者がいたりですね、その国が嫌だという人が実際いるわけであります。 그러니까 목숨을 걸고 싸우는 겁니다. ですから命をかけて戦うのであります。 예배드리는데 저기 잠에 지배당하면 안 되겠습니다. 皆さん礼拝を捧げするのに眠りに支配されてはいけませんよ。 옆에 한번 찔러주세요. 앞에 찔러줘. 잠에 지배당하면 안 돼요. 眠りに支配されてはいけませんよ。 이렇게 많은 사람 앞에서 이러는 것은 사랑하기 때문에 그런 겁니다. 皆さんの前でこのようにね叱責するのは愛しているからですよ、佐藤さん。 사랑하기 때문에 한마디라도 하나님 말씀 드리라고 깨우는 겁니다. 愛しているからね、御言葉一言でも聞いて帰ってくださいとね起こしたんですよ。 왜냐하면 하나님 말씀에 지배하에 있어야지요. 神様の御言葉の支配に置かれなければならないからです。 자, 그렇기 때문에 예수님은 이 땅에 와주신 겁니다. このためにはイエス・キリストは私たちのために来てくださいました。 어둠의 지배가 좋은 것이 아니기 때문에 그것을 해방받기 위해서 이 땅에 와주신 겁니다. 暗闇の支配に置かれることが良くないことであるから、その暗闇を排除するために来てくださったのであ 예수님은 ります。 어둠의 권세를 이기셨습니다. イエス・キリストは暗闇の力に打ち勝たれました。 승리하셨습니다. 勝利されました。 자, 어떤 것에 구체적으로 승리했는지 오늘 그 의미를 상고해 보려고 じゃあ 합니다. 具体的にその意味を考えてみたいと思います。 첫 번째로 第1番目に 죄의 그 세력을 깨뜨렸습니다. 罪の勢力を打ち破りました。 모든 인간은 죄 아래 갇히었습니다. すべての人は罪の支配下に置かれています。 율법이 있기도 전에 죄가 있었다고 로마서에서는 얘기하고 ロ 있습니다. ーマ書には立法がある前にすでに罪はあったと言われています。 율법이 있기 전엔 죄가 있었지만 죄인지 몰랐었다고 말하고 있습니다. そしてローマ書は立法がある前にすでに罪はあったんですけど、それが罪であることすら知らなかったとあります。 여러분 왜 그렇습니까? なぜでしょうか？ 죄가 있었는데 그게 죄인지 아닌지 왜 모릅니까? なぜ罪があるのにもかかわらずそれが罪かどうかもわからなかったんでしょうか？ 법이 없기 때문에 그렇습니다. 法律がなかったからであります。 세상의 법은 이렇습니다. 世の中の法律もそうです。 헌법을 만들고 憲法を作り、 도덕의 법을 만들고요. 道徳法を作り、 그것을 어기면 그 사람은 죄인이다라고 얘기합니다. その法に引っかかればですね、その人を犯罪者と言いました。 자, 여러분 그럼 한번 이렇게 생각해 봅시다. 皆さんこれ考えてみましょう 그 か。 법에 걸리지 않으면 죄인이 아닙니까? じゃあその犯罪を犯したという法に引っかからなければ罪がないと言えますか？ 사실은 그렇지 않습니다. 実際はそうじゃないですよね。 세상은 그 법에 걸려야지 죄인이라고 얘기를 합니다. 世の中はそのある法律に引っかかればそれは犯罪だというふうに言います。 그러나 한번 생각해 보십시오. でも考えてみましょう。 그 법에 걸리지 않고서 죄를 짓는 사람이 얼마나 많습니까? でもその法に引っかからないように罪を犯す人の方がどれだけ多いんですか？ 죄를 짓지만 법에 걸리지 않았기 때문에 나는 죄인 아니다 이렇게 얘기하는 사람 많습니다. 罪を犯したにもかかわらずその法に引っかからなかったから私は罪人じゃないよと胸を張って生きている人がいる 율법은 んです。 그것과 비슷합니다. 立法というのはこれと同じようなもので、 율법이 없었을 때는 죄인지 몰랐습니다. 立法がなかった時にはそれが罪であるかどうかも分かりませんでした。 율법은 언제 立 생겼습니까? 法はいつ出てきたかと言いますと、 모세 시대 때 モーセ 생겼습니다. の時代にできました。 그 이전에는 하나님께서 기뻐하지 않는 것이 모든 것이 다 죄였습니다. その前はですね、神様が喜ばないことは全て罪だったんです 그러나 が、 하나님을 모르는 사람은 그 죄가 죄인지 모릅니다. 神を知らない人、神を信じない人はそれが罪であることすら分からなかったの 그렇기 で、 때문에 하나님을 아는 사람은요, 아, 내가 정말 죄인이구나. 이거를 깨닫기 시작합니다. 神様を信じる人、神を知っている人は、ああ、これが罪だったのか、罪だと思わなかったけど罪だったんだということが分かり始めたんです。 하나님을 모르는 사람은 이렇게 얘기합니다. 神様を知らない人たちは言います。 내가 얼마나 바른 사람인데 私がどれだけ正しく生きてきたと思うんですか？ 나를 믿어라. 私を信じればいいでしょう。 나는 법이 없어도 살 사람이다. 私は法がなくても正しく生きる人間だよ。 그러나 하나님을 아는 순간 でも神様を知った瞬間に、 나는 정말 죄인입니다. 本
当に罪人だということが分かります。 나는 하나님 앞에 설 수 없는 사람입니다. 神の前に出ることのない 나는 罪人だ。 부족한 사람입니다. 本当 이렇게 に 되는 弱いもの 것입니다. だというふうに分かるんです。 여러분 죄인임을 皆 인정하십니까? さんご自身が罪人であることを認められますか？ 그렇습니다. 우리는 하나님 앞에 죄인임을 인정해야 そう 됩니다. なんです。私たちは神の前で罪人だということをまず認めなくてはなりません。 예수님은 그 죄를 위해서 이 땅에 와주셨고 イエス・キリストはその罪を解決するために来てくださり、 그 죄를 해결하시기 위해서 부활하셨습니다. その罪を解決してくださるためにこの地上に来てくださいました。 예수님께서 만약에 부활하시지 もしイ 아니하셨다면 エス・キリストがよみがえりがなかったのであれば、 그 죄는 그대로 남아있을 겁니다. 私たちの罪はそのまま残ったはずです。 왜냐하면 우리가 똑같은 사람처럼 죽고서 아무런 변화가 없기 때문입니다. なぜならば私たち人間と同じように死んで何の力もない、何の変化も起こすことのできないことであるからです。 그러나 예수님은 죽고서 3일 만에 でもイ 부활하셨습니다. エス・キリストは死んだだけではなく3日目によみがえられました。 할렐루야. ハレルヤ。 자, 그렇다면 우리는 예수님께서 그렇게 죄를 사함을 주셨는데 어떤 사람이 용서함을 받습니까? じゃあイエス・キリストはそのようによみがえってくださったんですけれども、どのような人が罪を許される人となるんでしょうか？ 예수님이 부활하셨다라는 것을 아는 것으로 그쳐서는 안 됩니다. イエス・キリストよみがえったの知ってるよ、これで終わってはいけません。 그것을 믿는 사람은 구원받는 줄로 それを 믿습니다. 信じる人が救われると聖書は語っています。 그 사람은 죄에서 이제 해방받는 겁니다. その人は罪から解放された人です。 아까 말씀드렸습니다. 先ほど申し上げました。 만약에 북한이 전 세계를 지배한다면 もし北朝鮮が全世界を支配するのであれば、 공산주의 치하에 다 들어가는 겁니다. すべてが共産主義の支配下に置かれます。 공산주의의 뜻은 무엇입니까? 共産主義というのは、 같이 생산한다는 의미입니다. 共に生産するという意味を共産主義と言います。 성경은 공산주의를 얘기하고 있지 않습니다. 聖書は共産主義ではありません。 공분주의를 얘기하고 있습니다. 共に分かち合う共分主義であります。 생산하는 사람들은 각각 자기의 분량대로 생산하게 되어 있습니다. 生産する人はそれぞれの分量に応じて、能力に応じて生産します。 그러나 자기의 최선을 다한 그것을 함께 나누는 것이 성경의 そ 가르침입니다. して自分が一生懸命生産したものを一緒に分かち合う、これが聖書の教えです。 자본주의도 성경적인 것이 아닙니다. 資本主義も聖書の主義ではありません。 자본주의는 돈이 있는 사람이 돈을 더 법니다. 資本主義というのはお金持ちはもっとお金を儲けます。 이제는 자본주의가 공산주의보다 낫다고 옛날에는 생각을 했었습니다. 昔は資本主義は共産主義よりいいじゃないかと考えたんですが、 그리고 최근에는 자본주의도 붕괴된 현상이 나타나고 있습니다. 今も資本主義には限界があるのではないかという分岐点に来ています。 유럽을 시작으로 해서 미국도 그렇고 한국도 그렇고 일본도 그렇고 지금 경제가 엉망이 되고 있습니다. 今全世界が経済恐慌に陥っています。 그것이 자본주의의 지금 후유증이라고 얘기하고 있습니다. これは資本主義の後遺症であるというふうに言われています。 우리는 성경으로 돌아가야 됩니다. 私たちは聖書の主義に戻らなくてはなりません。 우리의 삶에 있어서 최선을 다해서 세상을 살아야 되고 私たちは一生懸命働いて生産しなくてはできません。 우리의 가진 것으로 최선을 다해서 이웃을 도와야 되고 そして私たちの持っているものを持ってベストを尽くして隣人を助けるべきです。 하나님을 섬겨야 될 줄로 そして神 믿습니다. 様にお捧げするべきです。 죄의 지배에서 벗어나야 되겠습니다. 罪 죄의 지배. の支配から逃れなくてはなりません。 두 번째로 예수님께서 멸망시킨 것이 있습니다. 2番目にイエス・キリストが滅ぼしてくださったものがありますが、 악한 것, 사단의 세력에서 모든 것을 물리치셨습니다. すべてのものからすべてのものをサタンの勢力から解放してくださいました。 많은 사람들은 이렇게 얘기합니다. 多くの人は言いますね。 악한 그 사단은 그 악령 이렇게 얘기하면 悪魔、サタン、悪霊よと言いますと、 그 사람은 굉장히 그 존재는 무섭다고 느껴집니다. その存在というのは怖いものじゃないか 그 なと考え 능력은 ですね。 굉장히 세다고 생각합니다. 悪魔サタンの力は強いんじゃないかなと思います。 그것은 여러분 속고 있는 것입니다. 皆さんそれ騙されていますね。 그 사단의 세력은 그렇게 강한 것 아닙니다. サタンはどんなに力が強いと言ってもそんなも大したものではありません。 왜냐하면 그 세력은 하나님 손에 있기 때문에 なぜな 그렇습니다. らばサタンの勢力すら神の御手の中にあるからです。 욥기를 보면 그 사실을 잘 알 수 있습니다. ヨブ記を見ますとよくわかります。 욥은 동방의 의인이었습니다. ヨブは東方の義人でありました。 하나님께서 인정해 준 사람입니다. 神様が認めるほどの信 그는 仰者でした。 굉장한 부자였습니다. 金持ちでありました。 세상 사람과 비교할 수 없는 굉장한 부자였습니다. 世の中の人と比べ物にならないほどのお金持ちでした。 오늘날 같으면 누굴까요? 今日ですとビル・ゲイツですか？ 빌 게이츠 굉장한 부자죠. すごいお金持ちですね。ビル・ゲイツぐらいでしょうか？ 개인 재산이 10억 달러 이상을 가지고 있습니다. 個人、財産を15億ドル以上持っています。 10억 달러면 얼마일까요? 15億ドル、皆さん計算できる方いらっしゃいますか？ 공이 몇 개 붙을지 계산이 안 됩니다. N으로 아니면 원으로 계산이 안 돼요. ゼロがいくつついてるかわからない。円にもウォンにも理屈 기업의 還元で 재산이 きない 아니라 ですね。 개인 재산만 これは企業の財産ではなく個人の財産だけですよ。 엄청나지 素 않습니까? 晴らしいですよね。 자, 만약에
동방의 의인 욥이 그러한 굉장한 부자라고 한번 생각해 보십시오. 東方の義人であったヨブがこのような金持ちだったとしましょう。 옛날에는 부자의 기준을 갖다가 양 몇 마리, 땅 얼마 뭐 이런 걸로 계산했습니다. 昔はですね、どのようにしてその金持ちかということを数えるかと言いますと、羊を何頭飼っているか、そして土地はどれぐらいあるかというのが金持ちの基準でし 요즘은 た。 가부가 얼마를 가지고 있고 회사를 몇 개 가지고 있고 우리 돈이 얼마나 있고 이게 부자 아닙니까? 最近で言えばですね、株がどれぐらいあるのか、資産どれぐらい持っているのか、そして何でしたっけ、 お金がどれぐらいあるかですね、が金持ちの基準でしょう。 그러므로 이 욥이 가졌던 그 기준은 그 당시에 굉장한 부자였던 겁니다. ですからヨブが持っていたお金というのは非常に多かったと思います。 어느 날 사단이 하나님께 찾아갑니다. サタンがですね、ある日神様を訪問しました。 사단은 어떠한 사람입니까? サタンというのはどういう人かと言いますと、 송사하는 자라고 말합니다. 웃다 이러고. 訴えるものだというふうにありま 송사하는 す。 자는 뭐냐면 죄를 가지고 요 사람 벌해야 된다고 이렇게 재판을 거는 사람, 송사하는 사람 이걸 얘기하는 겁니다. 悪魔というのはいつもですね、訴えてくるんですね。いや、ヨブが義人と言ったって、いくら義人と言ったってこんな悪いところがあるでしょう。 어떠한 사람이라도 송사하려고 합니다. どんな人でもですね、いや、あの人は過去にこんなことがあるから訴えようとします。 하나님한테 가서 이렇게 얘기합니다. そして神様にこう言います。 하나님 욥이 굉장히 부자지 い 않습니까? や、神様ヨブってお金持ちでしょ。 하나님은 욥을 굉장히 기뻐하시지요. 神様はヨブのこと好きでしょ。 근데 사실 그거 아무것도 아닙니다. でもね、本当はね、大したことないですよ。 하나님이 그렇게 돈을 많이 주셨으니까 그 사람이 하나님 잘 믿는 거지. 그 돈 다 뺏어가 봐요. 그 하나님 믿지도 않아요. 神 그렇게 様ね、 얘기했습니다. 神様がね、お金持ちにしたからね、だからね、神様、神様って言うだけで、そのお金をね、全部奪ってごらんなさいよ。神様なんか捨てますよ。やってごらんなさいと言ったんです。 하나님은 사단에게 이렇게 명하셨습니다. 神様はサタンに命じました。 그의 모든 것을 뺏어가도 좋다. いいよ。じゃあ、すべての財産、すべて取ってってもいいよ。 그러나 그의 생명은 뺏어가지 말라라고 その代わり 말씀하셨습니다. 命だけは手を触れてはいけないよ。 무엇입니까? 경계선을 얘기하고 있습니다. これは境界線を言っています。 사단은 힘을 가지고 있을지 모릅니다. サタンというのは力があるかもしれません。 그러나 한계가 있습니다. でも限界があります。 이것을 우리가 알아야 되겠습니다. これを私たちは知るべきです。 하나님의 지배하에 있다는 겁니다. その悪魔サタンの働きも神様の支配下にあるということ 이 です。 세상 모든 만물은 하나님의 손에 있습니다. すべてのものは私たち全世界のものが神様の支配下にあります。 그렇기 때문에 우리는 하나님의 이름으로 기도하는 겁니다. ですからイエス・キリストの皆によって私たちは祈るのです。 사람의 일이 잘 되고 못 되는 것도 여호와의 손에 있는 줄로 믿습니다. 何かがうまくいくのもいかないのもすべて神の御手の中にあります。 인간이 계획을 세울지라도 그 길을 인도하시는 분은 하나님이라고 성경은 말합니다. 人が計画を立てますけれどもその道を導く方は神であると聖書は語って 하나님 います。 너가 앉고 서고 일어나 생각하는 것까지도 하나님은 알고 계시다고 神様皆さん 말씀하셨습니다. が座るのも立つのもすべてのことを知っておられると聖書は語ってい 너 ます。 손의 경영이 여호와께 있느니라 하나님 あなたの 말씀하셨습니다. 手のことはすべて神様の御手の中にあるんだよとおっしゃいま 그러므로 した。 여러분 하나님께 의지하시기 ですか 바랍니다. ら神様を頼りましょう。 여러분들의 사업을 하나님께 의지하십시오. 皆さんの授業を神様にお預けしましょ 하나님이 복을 주시려고 그러는데 의지하지 않으니까 복을 받을 수가 う。 없어요. 神様が祝福しようと願っておられても自分の手の中に握っていたのであれば神様は祝福 내가 されません 힘이 。 있을 때 의지하는 겁니까? 神様に力がある時に神様に頼るんですか？ 아니에요. 내가 힘이 없을 때 의지하는 겁니다. 力がない時に頼るでしょう。 내가 힘이 없기 때문에 하나님 의지하는 겁니다. 神様力がないからといって 그 神様に頼 걱정을 るんです。 여러분 지려가지 마시기 바랍니다. 皆さんすべての心配しないでください。 하나님께서 지어주십니다. 神様が満たしてくださいます。 여호와께 의뢰하라. 神様に信頼せよ。 그가 너희를 권고하시리라 말씀하셨습니다. 彼があなたを強くしてくださるからとあります。 권고하리라 무슨 말이라고요? どういうことかと言いますと、 나갈 길을 가르쳐 주신다는 겁니다. あなたが行くべき道を教えてあげますということです。 하나님 지금 경제 상황이 이렇습니다. 神様今経済がこうです 하나님 よ。 내가 어디로 가야 할까요? どうすればいいんですか？ 하나님 내가 갈 길이 꽉 막혔습니다. どこに行けばいいか分かりませ 하나님 ん。 어떻게 ど 할까요? うすればいいんですか？ 하나님께 의뢰하라는 겁니다. 神様に信頼しなさいということで 내가 す。 힘들 때만입니까? すべてのことは 내 辛い時 앞길에 だけですか？ 갈림길이 있습니다. 分かれ道な分岐点 하나님 に来 내가 た時、 어느 쪽으로 가야 할까요? 神様こっちですか？あっちです 하나님께 か？ 의뢰하라. 神様に信頼しまし 하나님께서 ょう。 가르쳐 주신다고 神様がこっち 말씀하셨습니다. だとよと教えてくださるんです。 문제는 무엇입니까? 問題は何かというと、 내가 선택하는 겁니다. 私が選んでしまうから問 하나님께 題です。 의뢰해야 되는데 神様に信頼しなければいけない 내가 선택해버리는 のに、 겁니다. 私が勝手に決めるんです。 하나님께 맡겨야 되는데 神様に委ねなけ 내 ればいけない 회사를 のに、 내가 경영하려고 하는 겁니다. 私の意思でそれを経営しようとするんです。 여러분 회사를 운영하시는 분이 있습니까? 皆さん会社経営していらっしゃる方いらっしゃいますか？ 정기적으로 주의 종을 꼭 부르셔서 여러분들 회사의 이름으로 예배드리시기 바랍니다. 皆さん定期的に主のしもべを呼んでその会社で礼拝をしてください。 한국은 조찬기도회라는 것이 있습니다. 韓国は 아사노 이노리 朝の国で 군인. 朝の祈り会があります。
전국에서 목사님들을 모셔놓고 아침 식사를 하면서 대통령이 나와서 같이 기도합니다. すべてのですね、主のしもべを朝呼びまして、集めまして、食事をしながらまた祈祷会をします。 얼마 전에 일본에서도 그 조찬 기도회가 시작됐더라고요. 日本でもその朝の祈り会が始まったそうです。 정치가들 중에서 하나님을 믿는 사람들이 일본에도 있다고 합니다. 日本の政治家の中にもクリスチャンがいます。 저는 희망이라고 생각해요. これは本当に希望だと思います。 나라의 모든 일을 하나님께 의뢰해야 됩니다. 国のすべてのことも神様に、政治もお任せしなくてはなりません。 회사의 경영도 하나님께 의뢰해야 됩니다. 会社経営も神様に任せなくてはなりません。 회사원이라 할지라도 그 회사를 위해서 여러분 기도하시기 바랍니다. 皆さん、会社員だから関係ないじゃないです。その会社のために祈ってください。 여러분들의 일을 하나님께 먼저 의뢰하십시오. 皆さんの仕事も神様に信頼してください。 아직 시작하지 아니한 회사가 있다면 시작하십시오. 皆さん、始めてない会社があれば始めてみてください。 여러분들의 자녀의 일을 하나님께 의뢰하시기 바랍니다. 神様に子供さんのこともお任せしてください。 하나님께서 그 길을 인도하실 줄로 믿습니다. 子供たちも神様が導いてください 왜냐하면 ます。 모든 지배는 하나님의 지배하에 있기 때문에 なぜなら 그렇습니다. ば全ては神の支配下にあるからです。 사단의 세력도 마찬가지입니다. 悪魔サタンの勢力も同じで 사단이 す。 아무리 공격할지라도 하나님의 손에 밑에 있는 겁니다. 悪魔サタンがどんなにいたずらをしても神様の御手の中にあります。 사단이 무서워하는 것이 있습니다. 神様が悪魔サタンが一番怖がるものは 예수님의 이름인데 イエス・キリストの名前です。 특별히 그 예수님의 이름을 사용할 수 있도록 허락한 하나님의 성도들입니다. 特別にですね、イエス・キリストの皆を使うことの特権があるこのクリスチャンたちを怖がっています。 예수님의 이름으로 모이는 것이 있는데 바로 그것이 교회입니다. イエス・キリストの皆を持って集まるところ、そこが教会ですが、 예수님의 이름이 나오면 그럼 무서워서 도망가게 되어 イ 있습니다. エスの名というだけ来ただけでも怖がって逃げます。 한 길로 왔다가 일곱 길로 도망가는 줄로 믿습니다. 一つの道で来て7つの道に逃げてしまいます。 예수님의 이름을 사용하시기 皆 바랍니다. さん、イエス・キリストの皆を使ってください。 그러므로 하나님 밑에 있는 이 사단을 ですから神の御手の下にあるこの悪魔サタンは 이길 수 있는 분 예수님의 힘입니다. イエス・キリストの力によって勝つことができま 그것 す。 때문에 예수님은 부활하신 겁니다. そのために私たちのためにイエス様は復活してくださったのであります。 창세기에 보면 創世記を見ますと、 아담은 선악과를 따먹고 죄를 짓게 됩니다. アダムは善悪を死を切る木の実を食べてしまいました。 여러분 열매 하나 따먹은 게 뭐가 죄입니까? なんかもう木の実を食べたら何がそう罪でしょうか。 하나 먹을 수도 있지요. 食べることもあるでしょ 근데 왜 죄입니까? う。なぜそれが罪かと言いますと、 하나님의 약속을 어겼기 때문에 죄가 된 겁니다. 神様の約束を破ったからです。 너는 정령 죽으리라. これを食べたら必ず死ぬよ。 죽게 되었습니다. 死ぬことになりました。 그리고 남자에게는 평생 수고하는 고생의 고통을 주셨고요. そして男性には血を耕して汗をして涙をしながらそこから作物を得なければならないよ。 여인에게는 애를 낳을 때 해산의 수고를 하는 고통을 주셨습니다. また女性には子供を産むという苦しみを与えるよ。 여러분 한번 생각해 보세요. 考えてみましょ 동물들이 새끼를 낳을 う。 때는요 動物が子供を産むときには 간단히 낳습니다. 簡単に産むんですよ 그렇게 ね。 고생 안 합니다. そんな苦しまないでしょうね。 그 새끼도 나면요 子供も生まれますとですね、 말도 낳자마자요 걸어다녀 뛰어다녀요. すぐにですね、特に鹿とか馬とかですね、すぐに生まれてすぐに立ち上がって走 근데 りますよね。 이상하게 유난히 사람은 그렇지 でも 않습니다. 人間だけそうじゃないですよね。 고생을 하면서 애를 낳고요. 本当に苦しみながら子供を産んで、 애도 그냥 태어나가지고요 막 그냥 막 이렇게 한번 뒤돌아서는 것도 몇 개월 지나야지 겨우 뒤돌아서고요. 子供たちがですね、歩くのにも時間かかるだけでも、その寝返りを打つだけでも何ヶ月かかるんでしょ。 이렇게 손을 쥐고 막 기어다니다가 張って 1년이 지나야지 겨우 한 걸음 이렇게 걸어가는 겁니다. 1年近くかかってやっと歩けるようになるんじゃないですか。 성경은 정말로 놀랐습니다. 聖書というのは本当に驚くべ 사람의 き本 모든 です。 것이 기록되어 있고요. 人のすべてのことも記 세상 録されていま 만물의 すし 이치가 、 기록되어 있습니다. 世の中のすべてのことが書かれています。 하나님 손에 있는 줄로 믿습니다. 神様の手の中にあります。 이런 인생에게 このような人生に 하나님은 축복을 주셨습니다. 神様は祝福をくださいました。 죄의 지배를 당하게 되었었는데 罪の支配を受けるようになっていたんですけれども、また悪魔サタンの支配を受けたんですけれども、 여자의 후손을 통해서 구원자를 주시겠다고 약속하신 女 겁니다. の子孫を通してあなた方に救いを与えると約束してくださいました。 그런데 사단은 그의 뒤꿈치를 물 것이요 이렇게 얘기하고 でも 있습니다. サタンはそのかかとを噛みつくだろうというふうに予言されていま 그런데 す。 그 여자의 후손은 그 사단의 뱀 같은 그 머리를 갖다 밟아 집 뭉개겠다고 그렇게 예언되어 있습니다. でもその女の子孫はですね、悪魔サタンのその勢力をかかとで踏みつけるというふうに予言されています。 뱀의 제일 큰 무기는요 머리입니다. 蛇の一番力があるところは頭なんですね。 뱀을 잡을 때 꼬리를 잡는 사람 없습니다. 蛇を捕まえるときに尻尾を捕まないで頭を 머리를 捕ま 잡아야 えるんです。 됩니다. 頭を捕むです。 꼬리 잡으면요 물려요. 尻尾を掴むと噛まれてしまうからですね。 동물들은요 꼬리 잡는 거 굉장히 싫어합니다.
있습니다. 動物はですね、尻尾を捕まえるの非常に嫌い 여러분 ます。 고양이 꼬리 한번 확 잡아 당겨 보세요. 皆さん実験してみてください。猫の尻尾を引っ張ってみてください。 그냥 까 하면서 그냥 굉장히 신경질적인 반응을 아마 볼 겁니다. 神経質な反応が見られると思います。 제 딸이 또 딸 얘기하면 딸이 굉장히 설교할 때 하지 말라고 싫어하는데 또 해야 娘 되겠습니다. 娘がですね、パパ、私の話はメッセージで使わないでと言うんですけど、 얘가 ごめんね、やりま 걷기 す。 시작한 때였습니다. 歩き始めた頃のことです。 얘가 겨우 걷기 시작하는데 교회 앞에 고양이 한 마리가 있었어요. やっと歩き始めた頃ですね、教会の前に猫がいましたけども、 고양이가 애가 있으니까 굉장히 가볍게 본 거죠. 猫はですね、ベンチの上にいましたけども、小さい子供が自分の方に来ましたからね、軽く見てたんですね。 어슬렁 이렇게 걸어가고 있었습니다. そして歩いていきました。 그런데 얘가 갑자기 고양이 꼬리를 잡더니 확 당겨버린 겁니다. そしたら娘がですね、その猫の尻尾をいきなりですね、近づいて撫でるのかなと思ったらいきなり掴んだんですね、尻尾を。 아마 이 고양이는 세상에서 제일 경기를 부리면서 깍 하면서 그냥 도망갔습니다. その猫はですね、今まで見たことないようなですね、すごい聞いたことないような声を出して逃 조그만 げま 조그만 した。 애가 이제 나이를 먹고 자라났습니다. その幼子が少し大きくなって、 그랬더니 이제 좀 뭘 좀 아는가 봐요. ちょっと分かり始めてみたいですね 조그만 。 강아지한테도 접근을 못합니다. 今はですね、小さい犬にもあまり近づこうとしません。 그래서 옛날 속담이 꼭 맞는다 이런 생각이 들어요. ですから昔のことわざはですね、本当に合っているなと思いますけども、 한국말에 하루 강아지 법모수온 줄 모른다 이런 말이 있죠. 이치니치 우마레 때 이치니치 다tta 왕창 고인우와 도라가 고아이という怖さがわからないということわざがあるんですけども、本当にそうですよね。 그렇지만 우리들 이 삶 가운데서 사단이 무서운 존재가 아니라 하나님께서 이미 사단의 머리를 짓뭉개 주셨다고 말씀하셨습니다. 私たちは悪魔サタンを怖がるものではなく、サタンはもうすでに女の子孫によって踏み砕かれたと聖書は語っています。 뱀꼬리가 아니라 머리를 짓뭉개 주셨다고 말씀하셨어요. 蛇の尻尾ではなくて頭を踏み砕いたとあるんです。 이미 우리는 승리했습니다. 私たちはすでにイエス様と共に勝利しました。 이미 머리가 박살났기 때문에 もうすでに頭は踏みつけましたから、 뱀은 무서운 존재가 아닌 겁니다. 蛇は何でもないです。 그러므로 우리에게 특권이 주어졌습니다. ですから私たちに特権が与えられました。 예수님의 이름으로 イエス・キリストの皆によって 사단아 물러가라. 悪魔サタンよ退けと命ずるこ 이렇게 とができるんです。 명령한다면 このように命じますと、 우리에게 사단이 물러가는 역사가 있을 것이라고 약속해 주셨습니다. 私たちから悪魔サタンが離れ去るという約束の御言葉でありま 여러분 す。 그런데 문제가 하나 있습니다. 問題が一つありますけど、 뭐예요? 何かと言いますと、 그림의 떡이 되면 안 됩니다. お餅もですね、ただ見てだけでは食べなきゃダメなんです。 그림의 떡이라는 그런 속담이 있어요, 한국에. 韓国にですね、絵のお餅ということわざがありますけれども、 아무리 맛있는 떡이 그림이 있을지라도 どんなに美味しそうに描いた描いたお餅の絵があっても、 보는 것만으로서는 맛을 느끼지 못하고 その目を見るだけではですね、味がわからないし、 내 배가 채워지지 お 않습니다. 腹もいっぱいになりませんよね。 떡은 직접 먹어봐야지 맛이죠. 実際に食べてみなくてわからないです。 여기 아름다운 여기 달걀 장식이 있습니다. 昨日ですね、遅くまで女性宣教会の方たちがね、きれいに卵を飾り付けしてくださったのが今前にありま 각 す。 구역에서 정성껏 준비해 주시고 区域ごとにですね、心を込めて準備してください 또 まし 이렇게 た。 예쁘게 포장하는 이런 것도요. 또 어떤 분이 또 자기가 봉사하겠다고 이렇게 아름답게 해주셨다고 얘기를 들었습니다. また卵もそのままではなくてね、きれいに飾るようにってある方がですね、奉仕してくださったという話を聞きました。 여러분들의 마음을 하나님께서 받으실 줄로 믿습니다. 皆さんの心を神様は受け取ってくださったと信じます。 그런데 예쁘게 이렇게 달걀이 있지만 皆さん目の前にこのようにきれいに飾り付けられた卵あるでしょ。 이거 나중에 여러분 다 드실 거죠. 皆さんこれ後で召し上がるんですか。 안 먹으면 이거 뭐 있으나마나합니다. これ食べないとね、ただの飾り物でしょうね。 예수님의 이름을 우리가 사용해야 됩니다. イエス・キリストの皆を私たちが使ってみなくて分かりません。 아는 것으로 끝나지 말고요. 知ってるじゃダメですよ。 우리 한번 소리내서 한번 외쳐봅니다. 皆さん私たち声を出して一回叫んでみますね。 예수님의 이름으로 예수님의 이름으로 사단아 물러가라. 사단아 물러가라. 벌써 여기 사단이만 벌벌 떠면서 다 도망간 것 같아. イエス・キリストの皆によって叫んでみますね。イエス・キリストの皆によって、悪魔サタンよ退け。悪魔サタンよ退け。もうそうしたらもう逃げていきましたよ。 아멘. アメン。 여러분 이렇게 자주 사용하시기 바랍니다. しょっちゅうこれを使ってください。 악한 사단이 오면 공포감이 옵니다. 悪魔サタンは私たちに恐怖感をもたらします。 두려움이 생기고 恐れが生じます。 마음이 불안하고 不安になります。 이라이라하고 イライラします。 이라이라는 한국말로 뭐라 그럴까? 안절부절 못하고
그럴 때 여러분 명하시기 바랍니다. そのような時にね、イエス・キリストの皆によって出て行けと命じればいいんですよ。 예수님의 이름에 능력이 있는 줄로 そのところ 믿습니다. にイエス・キリストの皆に力があります。 물론 여러분 마음에 믿음이 있어야 되겠죠. そのために皆さん信仰がなくちゃダメでしょ。 마지막 세 번째입니다. 最後の3番目です。 예수님이 무너뜨린 것이 있습니다. イエス・キリストが打ち勝ってくださったものは 무엇입니까? 죽음입니다. 死であります。 사망아 너의 쏘는 것이 어디 있느냐? 死よ、ハデスよ、お前の棘はどこにあるのかと言ったんです。 예수님의 이름 앞에서 사망도 필요가 없습니다. イエス・キリストの皆の前では死も関係ありません 왜요? 。なぜですか？ 사단이 예수님을 죽였습니다. サタンはイエス・キリストを殺しましたけれども、 십자가에 달리게 했습니다. 十字架につけましたけれども、 로마 병정을 이용했습니다. ローマの兵も用いてそのようにしましたけれども、 옆구리를 찔렀습니다. そして、釘を持って打ちましたけれども、 그 옆구리에선 물과 피가 나왔다고 말하고 こ 있습니다. の脇腹、イエス・キリストの脇腹からは釘で打たれて、その水と血が流れたとありますけれ 사람이 ども、 죽으면 피가 응고되면서요 물하고 분리됩니다. 人が死にますと水と血が分かれるんですね。 그래서 그 피가 물과 함께 같이 나온 겁니다. そして水と血が一緒に出てきます。 그렇지만 예수님은 죽으셨지만 イエス・キリストはそのように亡くなられましたけれども、 3일 만에 부활하셨습니다. 3日ぶりによみがえられたのであります。 이것은 우리의 능력입니다. これが私たちの希望です。 음악에도 여러 가지 표현이 있습니다. 音楽もいろいろな、ね、表現がありますけれども、 처음부터 포르테로 노래하는 그런 노래도 있습니다. 最初からフォルテでバーッと歌うのもあります。 사셨네 사셨네 이렇게 해요. このようにね、 시가 요미가랬다 또. よみがえられたよという賛美ですよね。 그런데 아주 조용하게 따라라라라라 피아노로 하다 갑자기 포르테가 나오면 더 깜짝 비꾸리 깜짝하는 겁니다. でも最初はピアノでね、ゆっくりして突然フォルテで大きくなるとびっくりしますよね。 예수님은 돌아가셨습니다. イエス・キリストは亡くなられました。 죽으셨습니다. 死んだんです。 음악이 끝나버린 것처럼 느껴지는 거죠. 音楽が途絶えたように思いました。 다들 잠들었습니다. みんな眠りに陥りました。 한번 콘서트에 한번 가본 적이 있습니다. コンサートに行ったことがある時のことですけども、オーケストラの演奏でありました。 영웅이라는 곡이었습니다. 英雄だったんですけども、 영웅이라는 곡 아십니까? 英雄って皆さんご存知です 그래서 か？ 저는 영웅이라는 곡이라 그래가지고 영웅 그러면 굉장히 놀랍지 않습니까? 英雄というと、なんかね、すごいですよ 그래서 ね。 굉장히 웅장하고 그리고 뭐 빵빠레도 막 나오고 막 굉장할 줄 알았어요. 英雄と言いますと、もうパンパレがパンパンになってね、壮大な音楽かなと思ったんです。 그런데 노래가 조용히 갑니다. 英雄という曲がですね、静かに流れるんですよ。 그것과 함께 제 눈도 점점 감겨갑니다. そしてね、눈도 감겨갑니다. そうするとね、だんだんまぶたが仲良くなってくるんですね。 졸려요. 眠いんですよ。 그래서 끝나고 이 영웅이란 노래에서 평을 한번 해봤습니다. その英雄について終わってから考えてみました。 왜 이렇게 곡을 만들고 영웅이란 타이틀을 넣었을까? なぜこのような曲を作って英雄という曲をタイトルにしたかな。 저는 음악 평론가는 아니지만 저는 이렇게 생각합니다. 私は音楽評論家ではありませんけれども、このように考えました。 수많은 영웅은 고난을 당하게 돼 있습니다. 多くの英雄は苦難を受けられたんです。 베토벤이 이 전쟁 당시에 만든 그런 음악들은요, 나폴레옹에 대한 영웅심에 그것에 대해서 노래한 노래가 많습니다. ベートーベンがですね、作った曲の多くはですね、その特に英雄については当時ナポレオンについて語ったものが多かったんです。 나폴레옹은 굉장한 전쟁을 한 사람 아닙니까? ナポレオンというのは非常に多くの戦争をした人ですよね。 근데 장승곡처럼 영웅이 표현됐어요. レクイエムのように、鎮魂歌のようにですね、作った曲が多いんです。 왜냐하면 전쟁 가운데 수많은 희생이 따르기 때문입니다. なぜならばその戦争の中で多くの犠牲があったからなんですね。 이것은 제 개인적인 음악 평론입니다. これは私の個人的な音楽評論ですとして聞いてください。 예수님도 그렇게 죽음 가운데 묻혔습니다. イエス・キリストも死の中に一度行かれました。 그런데 그는 부활의 주일날 아침에 영광의 부활의 모습으로 바뀌셨습니다. でも主日の朝ですね、栄光の姿として蘇られたのであります。 죽음도 예수님을 가둬놓지 못했습니다. 死さえもイエス・キリストを閉じ込めておくことはできませんでした。 사람은 누구든지 다 죽게 되어 있습니다. 私たち人間というのは誰でも一度は死ぬようになっていま 여러분 す。 다 죽어요. ここにいらっしゃる皆さんも必ず死にますよ。 죽는다니까요. 死にますよ。 이렇게 하면 기분 안 皆 좋잖아요. さんこんな 죽는다는 話聞 게. きたくないですよね、日曜日からね。 그렇지만 사실입니다. 本当ですんだね。 중국의 아주 무명한 아주 공자의 빛을 가려가지고 이름이 없는 학자가 한 명이 있었습니다. 孔子の中国にですね、孔子の名に隠れて、無名のですね学者がおりまし 그 た。 사람은 아무도 알아주지 않습니다. その学者のことを知っている人は誰もいませんでした。 그 사람이 어느 날
애가 난 잔치집에 참여했습니다. あるその学者がですね、ある子供が生まれたというお祝いの席に呼ばれていきまし 많은 た。 사람들이 다 이렇게 얘기합니다. 多くの人はその子供たち、 아, 얘는 보니까 가와이네. 똘똘하게 생겼네. 장군감이야. ああ、もうこの子はね、将軍になるよ。 어떤 사람은 야, 얘를 보니까 눈이 총명해. 얘는 학자감이야. ああ、この子は目の輝きが違うから学者になるよ、博士になるよ。 그 다음에 이 무명의 학자의 차례가 되었습니다. 次にこの無名の学者の順番になりました。 그 학자가 이렇게 얘기합니다. 学者がこう言ったんですね。 얘는 반드시 커서 죽을 겁니다. いや、この子は大きくなったらね、必ず死ぬよって言ったんです。 그렇지만 사실 여러분 누가 진리를 얘기한 でも 겁니까? 本当のことを言ったのは誰だったでしょうか 사람은 ね。 반드시 죽게 되어 있습니다. 必ず死ぬと言ったこの学者じゃないですか。 그런데 이 학자는 몰매를 맞고 쫓김을 でもこ 당했습니다. の学者はですね、鞭打たれて外に追い出されてしまいましたね。なぜかと言いますと、 구기요 요면학 같다 됐네. 그 말 뭐라 그러죠? 분위기 파악을 못한 겁니다. 자, 그렇지만 사실 인간은 죽음에 갇혀져 있습니다. でも私たち人間というのは必ず死ぬように決まっています。 그러나 예수님이 그것을 부서뜨려 주신 で 겁니다. もイエス・キリストはこれを打ち破ってくださったのであります。 우리 모두는 이제 私たちすべては 그 죽음에서 이길 수가 있습니다. この死から打ち勝つことができます 이 よ。 육신은 죽습니다. 私たちの肉体はもちろん死にます。 그러나 예수 그리스도를 믿는 でもイ 자들에게 エス・キリストを信じる者には 영원히 사는 하나님의 특권이 永 주어졌습니다. 遠の命が与えられるという特権があるんです。 그것이 바로 부활절의 의미인 것입니다. これがイースターの本当の意味です。 여러분들이 죽어 있는 것이 있습니까? 皆さん、もしかして死んでいるものがありますか？ 예수님의 이름으로 말미암아 살아난 역사가 일어나길 예수님의 이름으로 イ 축원드립니다. エス・キリストの皆によってそれがよみがえる神の御業が皆さんの中にありますよう 사람은 に。 죽음의 공포에 떨고 있습니다. 私たちはいつも死の恐怖感に襲われています。 가나가경에는 유명한 암 치료의 병원이 있습니다. 神奈川県に有名ながん治療センターがありますけれども、 어느 날 그 아는 분을 통해서 신방을 가게 되었습니다. ある方を通してですね、そこに訪問に行くことになりました。 나이가 60이 넘으신 늙으신 분이셨습니다. お年がもう60を超えた方の訪問でした。 병상의 모습을 보니까 목이 절반만 남아 있습니다. 病床のその姿を見ますとですね、この喉もですね、半分ぐらいしか残ってませんでした。 갑상선 암에 걸리셔가지고 절반을 잘라내셨습니다. 甲状腺のがんにかかれまして、その方もそこを切り取って半分しか 음식을 なかった 먹지 んです。 못해서 구다 관을 넣고서는 음식을 섭취했습니다. 口から食べ物が取れないので管を通して栄養を取っておられました。 말도 제대로 잘 못하십니다. 話すこともそんなにできませんでした。 같이 함께 와서 손 붙들고서 기도했습니다. 言ってあげて、そしてそこで手を握って一緒に祈りました。 하나님 이분의 생명을 구원해 神 주시옵소서. 様、この人の命を救ってください。 놀랍게도 하나님께서 이분을 살려주셨습니다. 驚くことにですね、この方を神様生かしてくださいました。 하나님의 능력으로 밖에는 생각할 수가 없는 일들이 これは 일어납니다. 神様の力でなくては起こり得ないことなんです。 그렇지만 병이 났을지라도 언젠가 또 우리는 죽게 돼 있습니다. でもその甲状腺がんが治ったとしてもいつかはまた死にますよね。 신宿구에 또 병원이 하나 있었습니다. 新宿にも一つ病院がありますけれど 어떤 も、 분이 또 신방을 요청했습니다. ある人が先生訪問に一緒に行ってくださいと言って一緒に行きました。 여자 집사님은 예수를 믿지만 남편이 일본 분이신데 예수님을 안 믿으셨습니다. 女性の方はですね、七時さんで教会のクリスチャンでありましたけれども、そのご主人がノンクリスチャンでした。 그런데 이분도 암에 걸리셔서 마지막 의사로부터 사형 선고를 받았습니다. このご主人もですね、やはりがんにかかっておられて、余命何ヶ月というふうに死刑宣告を受けておりました。 교신대모 오카시고 아리마생 이런 얘기였습니다. 오늘 죽으셔도 오늘 돌아가셔도 이상하지 않을 정도로 이제 때가 다가왔습니다고. 그래서 이 여자 집사님이 죽기 전에 꼭 예수님을 소개하고 싶다고 신방을 해달라 그랬습니다. そしてこの女性の司祭さんがですね、必ずこのご主人にイエス様を信じてもらいたいということで牧師を呼んだわけであります。 가기 전에 간절히 기도했습니다. 行く前にもですね、切なる祈りを持って祈りました。 원하옵기는 이 질병을 죽음에서 해방시켜 주시면 감사하겠습니다. 神様、どうかこのご主人の病気を治してくだされば感謝ですけれども、 그러나 아버지의 뜻대로 하옵소서 でも神様の御心のままにしてくださいと 기도하고 신방을 했습니다. 祈ってから行きました。 그분에게 얘기를 했습니다. その方に申し上げまし 그분은 た。 한 번도 교회 다닌 적이 없습니다. その方は一生の間一度も教会に行ったことはありませんで 예수님에 した。 대해서 생각해 본 적이 없는 イエス様 사람입니다. についても考えすらしたことなかったんです。 갑자기 예수 믿으라고 해도 이 사람이 어떻게 받아들일까 걱정했습니다. この人にいきなりですね、イエス様を信じてくださいと言ってもどういう反応するか그래서 恐れがありまし 담대하게 た。 얘기를 했습니다. でも祈って神様の御言葉を大胆に伝えました。 예수님은 우리의 죄를 위해서 십자가에 달려 돌아가 주셨습니다. イエス・キリストは私たちの罪のために代わりに死んでくださったんですよ。 그
그분을 만약에 마음속에 믿는다면 もしあなたが今受け入れるのであれば、 당신은 영원한 생명을 얻을 수 있습니다. あなたが信じるのであれば、あなたは永遠に生きることができますと 혹시 申し上げました 하나님께서 원하시면 당신을 질병에서도 치료하실 수 있습니다. 神様が望むのであれば、あなたのこの病気も治してくださるかもしれません。 그러나 혹시 하나님께서 당신을 데려가신다 할지라도 でももし神様があなたを呼んだとしても、 그래도 당신은 영원한 생명을 얻을 수가 있습니다. 永遠の命はいただくことができるんですよと申し上げまし 그렇게 얘기하고 당신 마음속에 예수님을 영접하시겠습니까? 하고 질문을 했습니다. た。そしてこのような神様を信じますかと聞いてみました。 그랬더니 조그만 소리로 그렇게 하겠다고 얘기를 합니다. そうしたらですね、聞こえるか聞こえないかの小さな声で、はいと言ったんです。 그래서 예수님을 믿는 영접 기도를 했습니다. そしてイエス・キリストを受け入れる信仰の告白をしました。 사랑의 하나님, 愛するイエス様、生きておられる神様、 나는 일평생 예수님을 모르고 살았습니다. 私は今まで一度もイエス様について知りません。 나는 聞 이제 いたこと 암에 なかったん 걸려서 です。 죽게 되었습니다. 私は癌でもう死にかかってます。 내 마음속에 예수님을 모셔드립니다. 私の心の中にイエス・キリストを受け入れます。 나를 살려주시기를 원합니다. 私を生かしてください。 그러나 주님 뜻대로 で 하옵시고 も神様の御心のままにしてください。 나를 영원한 생명으로 인도하여 私 주시옵소서. を永遠の命に導いてください。 나를 위하여 피를 흘리신 것을 내가 믿습니다. 私のために十字架にかかって死んでくださったことを信じます。 예수님 이름으로 기도드립니다. イエス様の皆によってお祈りします。 아멘 하셨습니다. ねえとおっしゃったんです。 그 다음 날 되었습니다. その次の日です。 교회로 전화가 왔어요. 教会に電話が来ました。 그분이 소천하셨다는 얘기였습니다. 牧師先生、その方が昇天されましたと 그 いう電話 얘기를 でし 듣고 막 닭살이 돌아올라. た。その時も鳥肌が立ったんですね。 내가 만약에 어저께 가지 않았다면 もし昨日私が病院に行ってなければ、 그분이 지옥에 떨어졌을 것을 あの方とはもう二度とお会いできない方になってしまった。 너무 하나님의 은혜 너무 감사했습니다. 神様、本当に昨日行ってよかったんです。感謝しますと。 우리의 제일 큰 인생의 문제는 무엇입니까? 私たちの大きな人生の問題は何でし 죽음 ょう。 앞에서는 다 내려놔야 됩니다. 死の前では私たちは全てを置いていかなくてはなりません。 이 근처에 아는 여러분 이제 지역에 사는 분도 좀 많이 아시는 분도 생기게 되었습니다. 皆さん、ここに引っ越してきてから、教会がここに引っ越してきて、周囲に知っている人もどんどん増えましたよね。 이 땅을 많이 소유하시는 분도 계시더라고요. このですね、土地をたくさん持っていらっしゃる方もいらっしゃるようで、 그런데 소천하셨어요. その方がですね、ある方が亡くなられました。去年。 죽으면 그 가지고 있는 모든 것 소용 없습니다. 亡くなったらですね、すべてたくさんの土地を持っていてもそれが何の益にもならないですよね。 그 죽음에서 우리는 어떻게 이길 수가 있습니까? その死から私たちはどうやって逃れることができるん 예수 ですか。 그리스도를 믿는 자들은 イエス・キリストを信じるクリスチャンは 죽음에서 이기는 줄로 믿습니다. 死の中でも残るんです。勝つことができるんですね。 결론의 말씀입니다. 結論を申し上げます。 예수님께서 부활하시기 이전에는 イエス・キリストが蘇られる前は 모든 사람들이 어둠 가운데 있었습니다. すべての人が暗闇の中にいました。 주님을 모르는 사람, そしてイエス・キリストを知らない 주님을 人、 부인하는 사람, イエス・キリストを否定する人、 자기 방식대로 살겠다고 했었습니다. 自分勝手に生きる人たちばっかりだったんです。 그 사람들은 여전히 어둠 가운데 있는 そ 사람들입니다. の人たちは罪の中で暗闇の中で生きていました。 죄라는 어둠, 罪という暗 마귀 闇、 권세라는 어둠, 悪魔サタンの暗闇、 사망이라는 어둠 가운데 死の 있습니다. 暗闇の中に生きていたんです。 이것을 우리의 힘으로 떨쳐버릴 수가 こ 없습니다. れは私たちの力でどうにもできないことなんです。 하지만 예수 그리스도를 믿는 성도들에게는 でもイエス・キリストを信じるクリスチャンには、 이 모든 어둠에서 자유함을 얻은 줄로 こ 믿습니다. のすべての暗闇から自由を得ることができると信じます。 최고의 축복을 누리는 것입니다. そして最高の祝福を味わうのでありま 그리고 す。 우리는 날마다 그분께 감사하는 삶을 살아야 될 줄로 믿습니다. です。私たちはそれを毎日感謝しながら生きることができるんです。 예수님의 영 성령이 여러분들 가운데 계셔서 イエス・キリストの霊であられる聖霊が皆さんの中にいらっしゃって、 여러분들이 영생함을 얻고 皆さんは永遠の命をいただいて、 풍성함을 얻길 예수님의 이름으로 축원드립니다. 豊かに祝福されますように、主の皆によって祝福します。 기도하겠습니다.